జాషువా సాహిత్యంలో నుంచి ఒక మధురమైన కవిత. కులమతాలు గీచుకున్న గీతల జొచ్చి పంజరాన గట్టువడను నేను, నిఖిల లోకమెట్లు నిర్ణయించినను నాకు తిరుగలేదు విశ్వనరుడ నేను. ఎంత కోయిల పాట వృధమయ్యనో గదా చిక్క చీకటి వన సీమలందు, ఎన్ని వెన్నెల వాగు లింకిపోయెనో గదా కటిక కొండల మీద మికటించి, ఎన్ని కస్తూరి జింక లీడెనరో కదా మురికి తెన్నెల మీద పరిమళించి, ఎన్ని ముత్తెపురాలు భిన్నమయ్యనో కదా పండిన వెదురు జంపల మీద. ఎంత గంధవాహనమెంత తంగిటి జున్ను, ఎంత రత్నకాంతి ఎంత శాంతి, ప్రకృతి గర్భమందు భగ్నమైపోయెనో పుట్టరాని చోట పుట్టు కడతా గబ్బిలము అనే దాంట్లో నుంచి ఈ సాహిత్యం జాషువా రాశారు. ఆయన ఒక గొప్ప కవిత్వాన్ని రాసినప్పటికీ ఆయన కులం ఏంటి అని అడిగిన వెంటనే ఆయనని వదిలేసి కులం తక్కువవాడిగా ఆయన చిన్నచూపు చూస్తూ ఆయన కవిత్వాన్ని కూడా మెచ్చుకోకుండా ఉన్నందుకు గాను ఆ బాధను వ్యక్తం చేస్తూ ఆయన ఈ యొక్క మాటల్ని చెబుతూ ఈ యొక్క కవితను మనకు అందించారు. నిజంగా ప్రతిభ లేని చోట పుట్టడం వల్ల వెన్నెల్లో ఆ కోయిల పాట కూడా పనికి రాకుండా పోతుంది. వెన్నెల ఎంత అందంగా ఉన్నప్పటికీ అడవిలో పూస్తే అది వేస్ట్ అయినట్టుగా, ఎప్పుడూ తక్కువ జాతిలో పుట్టిన వారికి గుర్తింపు లేదు అనడానికి మనకి జాషువా గారే ఒక గొప్ప ఉదాహరణగా కనిపిస్తారు.